नमस्ते वेलकम टू वी3 न्यूज लक्ष्यम समाजैदा मुंदुगा हेडलाइन बड़गो बलहीन वर्गाल अभ्युन्नतिनी कांग्रेस तोने साध्यं तमिलनाडु एमएलए सनत नगर नियोजकवर्ग एआईसीसी पर्यवेक्षकुडु रुपी मनोहर तेलंगाण इच्चिन कांग्रेस नु मल्ली गेलिपिंचुकोनी अधिकारंलोकि तेस्ता माजी एंपी पार्टी राष्ट्र प्रचार कमिटी चेयरमैन मधु यश పార్లమెంట్లో మహిళా బిల్లును ప్రవేశపెట్టి అమలు చేయాలి ఓబీసీ సెంట్రల్ కమిటీ చైర్పర్సన్ ఎం భాగ్యలక్ష్మి డిమాండ్ కులమతాలకు అతీతంగా ఆత్మీయతతో పండుగలను జరుపుకోవాలి ఎల్బీనగర్ డీసీపీ సాయి శ్రీనివాస్ ఆంగన్వాడీ ఉద్యోగుల సమస్యలు పరిష్కరించాలి టీజీఎస్ మోదల్ నియోజకవర్గ बड़गो बलहीन वर्गाल अभ्युन्नति कांग्रेस तोने साध्यमनी भविष्यत निर्माण कोसम कांग्रेस पार्टी गेलिपिंचालनी तमिलनाडु एमएलए सनत नगर नियोजकवर्ग एआईसीसी पर्यवेक्षकुडु रूबी मनोहरन अन्नारु सनत नगर डिविजन लो सेंट थेरेसा हॉस्पिटल उद्योगुलु वैद्य सिब्बंदी नर्सुलतो तेलंगाण प्रदेश कांग्रेस कमिटी प्रधान कार्यदर्शि डॉक्टर कोटा नीलिमा समावेशं निर्वहिंचारु ई कार्यक्रमानिकि मुख्य अतिथिगा हाजरैन रूबी मनोहर मात्लाडुतू ई नेल 17व तेदीन तुक्कुगूडलो निर्वहिंचे विजयभैरी सभनु विजयवंतं चेयालनि पिलुपुनिच्चारु దేశంలో మోడీ ప్రభుత్వం రాష్ట్రంలో కేసీఆర్ ప్రభుత్వం నియంత్రిత పాలన సాగిస్తున్నాయని ఆరోపించారు బీజేపీ బీఆర్ఎస్ పార్టీలు రహస్య ఒప్పందంతోనే పనిచేస్తున్నాయని అన్నారు డాక్టర్ కోట నీలిమ మాట్లాడుతూ మహిళలు బహుజన వర్గాల సమస్యలను కాంగ్రెస్ పార్టీ మాత్రమే అర్థం చేసుకుంటుందని అన్నారు కాంగ్రెస్ పార్టీ తెలంగాణ మైనారిటీ సెల్ ప్రధాన కార్యదర్శి ఇవాన్ వాజ్ ఆధ్వర్యంలో నిర్వహించిన కార్యక్రమంలో థామస్ అమ్మ అబ్బాస్ షరీఫ్ ఇబ్రహీం పటేల్ తదితరులు పాల్గొన్నారు मैडम राइट मैडम बेटा ओके द अपॉर्चुनिटी फॉर मी टू टॉक बिफोर यू एंड यू नो आफ्टर सीइंग ऑल दिस यू नो You are the people. There are so many professions in the our country. The best profession, the best service, serving for the human is the best service. In that you are. I'm very happy. You people are here, and you know I appreciate. I congratulate everyone, each and everyone gathering here. Thank you very much. Thank you. What you people are going to face. So you all sitting here for not for the we live in this realm for who for above 50 50 साल के ऊपर है उनके लिए और ज्यादा कुछ नहीं चाहिए लेकिन हम लोग को चाहिए He holds the Congress flag high in Tamil Nadu. We are so proud of you, Rohiti. You are an inspiration for us. When we see how to fight. How to fight communalism? How to fight hatred? How to fight idea of dividing India instead of uniting India? When we look at people like Ruby ji and our senior leaders, we get inspired. One thing I wanted to say, I'm very happy and very grateful for all of you to give the time to come here for this event. The teachings of Our Lord Jesus Christ have seriously inspired me. I say we because there are many people like me, but I can only talk about myself today. We are in politics for there is a word in Telugu called seva. We are in politics for service. Compassion is our religion. Sanat Nagar niyojakavargamlo unnam. సెయింట్ థెరెసా హాస్పిటల్ అండ్ చర్చ్ ప్రాంగణంలో ఒక స్పెషల్ మీటింగ్ హాస్పిటల్ అడ్మినిస్ట్రేషన్తో హాస్పిటల్ స్టాఫ్తో చేయడం జరిగింది వీళ్ళ ఇక్కడ రావడానికి మెయిన్ కారణం ఏంటంటే కంపాషన్ అండ్ సర్వీస్ ఈజ్ ద హాల్మార్క్ ఆఫ్ ద పాలిటిక్స్ ఆఫ్ కాంగ్రెస్ కాంగ్రెస్ పాలిటిక్స్ అంటే
కాంగ్రెస్ ఐడియాలజీ అంటే కంపాషన్ అండ్ సర్వీస్. అందుకనే మేము ఈ చర్చ్ దగ్గర నుంచి ఈ హాస్పిటల్ దగ్గర నుంచి ఎన్నో నేర్చుకోవడం, ఎన్నోసార్లు ఇన్స్పైర్ అవడం జరిగింది. ఈ రకమైన సర్వీస్ వాళ్ళైతే సొసైటీకి చేస్తారో అలాంటి సర్వీస్ మేము కూడా సపోర్ట్ చేసి వాళ్ళకి ఏ కష్టాలు ఉన్నా వాళ్ళని తీర్చడానికి మేము ఇవాళ హామీ ఇచ్చాం. ఇక్కడ చిన్న చిన్న విషయాలు, లైట్లు లేవు, డ్రైనేజ్ ప్రాబ్లమ్స్ ఉన్నాయి, తెలంగాణ ఇచ్చిన కాంగ్రెస్ పార్టీని తిరిగి గెలిపించుకొని అధికారంలోకి తెస్తామని మాజీ ఎంపీ పార్టీ రాష్ట్ర ప్రచార కమిటీ చైర్మన్ మధు యాష్కి గౌడ్ తెలిపారు. రానున్న ఎన్నికల్లో ఎల్బీనగర్ లో కాంగ్రెస్ పార్టీ జెండా ఎగరడం ఖాయమని ధీమా వ్యక్తం చేశారు. కాంగ్రెస్ లో చేరిన బీఆర్ఎస్ సీనియర్ నాయకులు మాజీ కార్పొరేటర్ వజీర్ ప్రకాష్ గౌడ్ వజీర్ ప్రకాష్ కు అనుచరులకు తమ పార్టీ అండగా ఉంటుందని భరోసా ఇచ్చారు. కాంగ్రెస్ పార్టీలో గెలిచి తల్లి లాంటి పార్టీని మోసం చేసిన ఎమ్మెల్యే సుధీర్ రెడ్డి ప్రజలకు ఏమి న్యాయం చేశారని విమర్శ ఆయన అక్రమంగా సంపాదించుకున్న ఆస్తులను కాపాడుకోవడం కోసమే బీఆర్ఎస్ లో చేరారని ఆరోపించారు. సుధీర్ రెడ్డి అరాచకులు ఇకపై సాగవని హెచ్చరించారు. త్వరలో ఎల్బీనగర్ నుండి బీఆర్ఎస్ పార్టీ మాజీ కార్పొరేటర్లు కాంగ్రెస్ పార్టీలోకి పెద్ద ఎత్తున చేరనున్నారని తెలిపారు. ఈ నెల 17న తూకుడులో జరిగే విజయభేరి సభకు పార్టీ అగ్రనేతలు సోనియా, ప్రియాంక, రాహుల్ గాంధీ, మల్లికార్జున్ ఖడ్గే తదితరులు వస్తున్నారని అన్నారు. సభకు లక్షలాదిగా తరలి రావాలని పిలుపునిచ్చారు. తెలుగు ప్రాంత ప్రజలు సమైక్య రాష్ట్రంలో సమృద్ధి జరగట్లేదు, ఈ ప్రాంతానికి అన్యాయం జరిగిందని చెప్పి మనం ఉద్యమాలు తీసుకున్నాం. ఆంధ్ర నుంచి వచ్చిన తెలంగాణ నుంచిన వాళ్ళకు కూడా సమాన హక్కులు ఉంటాయి నివసించడానికి. కానీ కొందరు పాలకుల యొక్క అసమర్థత పాలనతోటి వ్యత్యాసంతో ఈ మనస్పర్ధ పెరిగి జరిగినది. కానీ అసమానతలని తెలంగాణ ఆకాంక్షను అడ్డపెట్టుకుని ఉద్యమంలో జరిగి లబ్ధి పొందుతున్నది కల్వకుంట్ల కుటుంబమే. కానీ ప్రాణాలు అర్పించిన శ్రీకాంతాచారి లాంటి కుటుంబ సభ్యులకు ఎలాంటి బాగు తెలియదు. తెలంగాణకు వ్యతిరేకించిన ధోలి వల అధికారంలో కూర్చొని దోచుకుంటున్నాడు, దాచుకుంటున్నాడు. సో ఈ ప్రాంతానికి ఇప్పుడు ఆంధ్రప్రదేశ్ నుంచి కూడా ఉన్నారు, తెలంగాణ జిల్లాల నుంచి ఉన్నారు. అందుకే ఎల్బీనగర్ ప్రాంతం ఒక మినీ తెలుగు రాష్ట్రాల ప్రాంతంగా ఏర్పడింది. హైదరాబాద్ అయితే ఇది మినీ భారతదేశం అని అంటారు. ఎందుకంటే భారతదేశం అన్ని రాష్ట్రాల ప్రజలకు హైదరాబాద్ నగరంలో ఉంటారు. అట్లాగే ఎల్బీనగర్కి ఒక ప్రత్యేకత ఉన్నది మిగతా నియోజకవర్గాల కంటే తక్కువ. అందుకే ఈ ప్రాంతానికి తిరిగి మరొకసారి ఎల్బీనగర్ ఒక చరిత్రాత్మక పాత్ర, రేపటి కాంగ్రెస్ పార్టీ పునర్నిర్మాణాలను పోషించాను. ఇక్కడ ఎమ్మెల్యేకి గెలిచి ఓడిపోయి ద్రోహం చేసినా కూడా కానీ ఎల్బీనగర్ ప్రజలు అత్యధిక మెజారిటీతోటి ఈ రాష్ట్రానికి కాంగ్రెస్ పార్టీ అధ్యక్షత వహిస్తున్న రేవంత్ రెడ్డి గారిని గెలిపించారు. ఎల్బీనగర్ని 25,000 మెజార్టీ రాకపోయింటే అతను అధ్యక్షుడు కాకపోతుంది, వాళ్ళు ఎంపీ కాకపోతుంది. అంటే ఎల్బీనగర్ ప్రాంతం మిత్రులు యోగేష్ చెప్పినట్టుగా కాంగ్రెస్ పార్టీకి లేక తెలంగాణలోనే 2 సార్లు 2 పర్యాయాలు అధికార పార్టీ బీఆర్ఎస్ పార్టీ చేస్తున్న మోసాలను గ్రహించి అత్యంత చైతన్యవంతమైన ఈ ప్రాంతం రాజకీయ చైతన్యం అన్నది అది గుర్తించే ఈ కేసీఆర్ యొక్క అసలు బట్ట రంగు బయట బట్టబయలు పెట్టింది ఎల్బీనగర్ యొక్క నిజపడ. రాష్ట్రంలో కొన్ని నియోజకవర్గాలలో ఇంత చైతన్యవంతమైన నిర్ణయం ప్రకటించింది ఎల్బీనగర్ ప్రాంతం. సో ఈ ప్రాంతం నుంచి ఎంతో సేవ చేసుకుంటాం. ఇక్కడ కార్పొరేటర్గా ఈ ప్రాంత అభివృద్ధి కొరకై బీఆర్ఎస్ పార్టీలు చేరుతుంది. కానీ బీఆర్ఎస్ పార్టీ నుంచి ఓడిపోయిన వాళ్ళని పక్కన పెట్టి 88 సీట్లు వచ్చినా కూడా అంగట్లో గొడ్లను బట్టలను కొన్నట్టుగా బీఆర్ఎస్ పార్టీ నాయకుడు ఇక్కడ ఉన్న ఎమ్మెల్యేలను కూడా కొనుక్కున్నాడు. వీళ్ళు పార్టీ మారింది ఈ ప్రాంత అభివృద్ధి కొరక, తమ సొంత ఆస్తులు కాపాడాలని కొరకు మారింది. అంతకన్నా ముందు పార్టీలు ఉన్న అగ్రనాయకులు లాంటి వజీర్ ప్రకాష్ మిగతా నాయకులు కూడా వాళ్లకు ముఖం సరికట్టుగా చేయకూడదు, ముఖం ఎత్తుకునేటట్టుగా లేకుండా చేసి బీఆర్ఎస్ పార్టీ కల్వకుంట్ల చంద్రశేఖర్ రావు తన కుటుంబం కాపాడడం కొరకే అధికారం చెలాయిస్తా ఉంది. మనం ఏ విధంగా 800 ఆస్తులు కొలగొట్టింది తర్వాత చెప్తాం. సో నేను ప్రత్యేకంగా రావడం ఎందుకంటే తిరిగి కాంగ్రెస్ పార్టీ తెలంగాణలో అధికారం రావాల్సిన ఆవశ్యకత లేదు. కానీ కాంగ్రెస్ పార్టీ బతుకుతలో కాదు, ఇక్కడున్న ఎంతోమంది యువకుల బతుకుతలు కొరకు, వాళ్ళ భవిష్యత్తు కొరకు ప్రభుత్వం మారాల్సిన అవసరం ఉంది. అది మారాలని అంటే నిజంగా ఈ ప్రాంత అభివృద్ధి కొరకు పాటుపడుతూ ప్రజల మంచి పేరున్న నాయకులందరూ కూడా ఏకం కావాలి. మనం చేసినప్పుడే అధికారానికి ఇక్కడ కాంగ్రెస్ పార్టీ వస్తుంది. ఆ ఉద్దేశంతో కాంగ్రెస్ అగ్రనాయకులు లో మహిళా బిల్లును ప్రవేశపెట్టి అమలు చేయాలని ఓబీసీ సెంట్రల్ కమిటీ చైర్పర్సన్ ఎం భాగలక్ష్మి కేంద్ర ప్రభుత్వాన్ని డిమాండ్ చేశారు. బీసీ సంఘం రాష్ట్ర అధ్యక్షుడు ఎర్రార్ సత్యనారాయణ,
గుజ్జకృష్ణ ఆధ్వర్యంలో హైదరాబాద్ ఇందిరా పార్క్ వద్ద సత్యాగ్రహ దీక్ష చేపట్టారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా రాజ్యసభ సభ్యుడు ఆర్ కృష్ణయ్య హాజరయ్యారు. ఈ సందర్భంగా భాగ్యలక్ష్మి మాట్లాడుతూ గత ప్రభుత్వాలు మహిళా బిల్లును ప్రవేశపెట్టలేదని ఆవేదన వ్యక్తం చేశారు. ఇప్పుడు జరగబోయే పార్లమెంట్ సమావేశాల్లో ఓబీసీ మహిళా బిల్లును ప్రవేశపెట్టాలని కోరారు. జెర్నో మార్లు ఆర్ కృష్ణయ్య సారథ్యంలో ఉద్యమాలు చేసిన సంఘటనలు ఉన్నాయని గుర్తు చేశారు. కార్యక్రమంలో ఓబీసీ నేతలు కార్యకర్తలు తదితరులు పాల్గొన్నారు. మరి సోదరులారా, మీరంతా ఇప్పుడు ఎంతో మరి వేచి చూస్తున్నటువంటి సమయం వచ్చింది. మరి కృష్ణన్న గారు కూడా ఈ ధర్నాకు ఈ సత్యాగ్రహ దీక్షకు మధ్య నాకు ఎన్ని పనులున్నా ఇసుపెట్టి పక్కన పెట్టి విద్యానార్కు 200 మంది విద్యార్థులు వచ్చారు. పెన్నా లేదు లేదు, ఇందిరా పార్క్ ఆడ మహిళ ధర్నా చేస్తారు చెల్లెమ్మలు అక్కలు అని చెప్పి మరి ధర్నాకు ముఖ్య అతిథిగా తొలి పలుకులు పలకవలసిందిగా మీ అందరి అక్షద్వానాల మధ్య ఆయనను ఆహ్వానిస్తున్నా. బంధువు అన్న మన బీసీ నాయకుడైనటువంటి అన్న ఆర్ కృష్ణయ్య గారు మరియు ఎర్రన్ సత్యం గారు మరియు మిగిలిన ఇక్కడికి బీసీ నాయకులు మరియు మహిళా నాయకులు మరియు వేదిక ముందుకు వచ్చినటువంటి మా బాలబాలికలు మహిళా స్వాగతం సుస్వాగతం, అలాగే మీడియా ప్రతినిధులకు కూడా కృతజ్ఞతలు తెలియజేస్తున్నాము. మాకు ఈ వేదిక చాలా మంచి, ఎందుకంటే మరి రాష్ట్ర అధ్యక్షులు సత్యనారాయణ అన్నగారు గుజ్జకృష్ణ గారు నాయకత్వంలో ఇవాళ బీసీ మహిళలకు కోటా కావాలని, మహిళా రిజర్వేషన్ బిల్లు రేపు 4/18 నుంచి 22 వరకు జరిగే పార్లమెంటు సెషన్లో మరి మహిళా రిజర్వేషన్ బిల్లు ముందుకు వస్తుంది కాబట్టి దేశవ్యాప్తంగా 1996 నుంచి మా పెద్దలందరూ కూడా అందులో మా ఆర్ కృష్ణన్న కూడా దాన్ని వ్యతిరేకిస్తూ ఆ రోజు నుంచి ఇప్పటి వరకు దొరలు పరిపాలిస్తూ ఉన్నారు. మరి మహిళా రిజర్వేషన్ వస్తే దొరసాన్లు వస్తారు కాబట్టి కాయా కష్టం చేస్తున్నటువంటి నాట్లేస్తున్నటువంటి కార్మికులైనటువంటి నా అక్క చెల్లెళ్ళందరూ కూడా అసెంబ్లీ పార్లమెంట్లో ఉండాలని చెప్పేసి మహిళా బిల్లుని ఇన్నేళ్ళుగా అడ్డుకోవడం జరిగింది. కాబట్టి ఇప్పుడు మా గౌరవ ప్రధానమంత్రి గారు, నేను కూడా బీజేపీ పార్టీలో ఉన్నాను కాబట్టి ఇప్పుడు ఓబీసీ కోట కావాలని అక్కడ అందరు ఎంపీలు అడుగుతూ ఉన్నారు. 36 మంది కేంద్ర మంత్రులు ఉండరు, రేపు రాజ్యసభలో కృష్ణన్న కూడా మన వాటా కోసం గలమెత్తుతాడు కాబట్టి మహిళా రిజర్వేషన్ బిల్లులో ఎట్టి పరిస్థితుల్లో ఓబీసీలకు ఎస్సీ ఎస్టీలకు మైనార్టీలకు కూడా కోట కల్పిస్తారని చెప్పి ఆశిస్తూ, అట్లయితేనే బిల్లు పాస్కు మేము మద్దతు ఇస్తాం, లేకపోతే మహిళా రిజర్వేషన్ బిల్లును వ్యతిరేకిస్తామని చెప్పేసి తెలియజేస్తా ఉన్నాం. కాబట్టి ఈనాడు మరి సత్యాగ్రహ దీక్ష చేస్తూ తెలంగాణ రాష్ట్రం నుంచి మరి దేశం భారతదేశానికి మరి ఒక అల్టిమేటం జారీ చేస్తున్నటువంటి బీసీ సంక్షేమ సంఘంలో పాల్గొంటున్నటువంటి అందరూ మా ఇందిరా శోభనక్క కావచ్చు, ఇక్కడ ఉన్న వాళ్ళ అక్క చెల్లెళ్ళు అందరూ కూడా మరి పాల్గొంటున్న వాళ్ళకు ధన్యవాదాలు తెలియజేస్తా ఉన్నాం. కులమతాలకు అతీతంగా ఆత్మీయతతో పండుగలను జరుపుకోవాలని ఎల్బీనగర్ డీసీపీ సాయి శ్రీ అన్నారు. హయత్నగర్ పెద్ద మసీదులో ముస్లిం సోదరులతో సిఐ వెంకటేశ్వర్లు ఆధ్వర్యంలో ఆత్మీయ సమావేశం నిర్వహించారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ గణేష్ నిమజ్జనం ఈ మిలాద్ ఉన్ నబీ ఒకేసారి రావడంతో ముస్లిం సోదరులు హిందూ సోదరులు భక్తి శ్రద్ధలతో పాటు ఆత్మీయతతో సోదర భావంతో ఎలాంటి అల్లర్లు అవాంఛనీయ సంఘటనలు తావు లేకుండా ర్యాలీలు నిర్వహించుకోవాలని కోరారు. ఇదే విషయాన్ని ఇతర మతాలకు చెందిన సోదరులకు కూడా చెప్పామని ఏసీపీ భీమరెడ్డి వివరించారు. ఎలాంటి గొడవలు కానీ సోషల్ మీడియాలో వచ్చే అసత్య ప్రచారాలు కానీ నమ్మొద్దని సిఐ వెంకటేశ్వర్లు హితవు పలికారు. ముస్లిం మత పెద్దలు ముస్లిం సోదరులు యువకులు పాల్గొని పోలీసులకు పూర్తి సహకారం అందిస్తామని హామీ ఇచ్చారు. అదేవిధంగా భీమరెడ్డి సార్ ఎస్పీ సార్ని మౌలానా సాబుని సత్కరించాల్సిందిగా కోరుతాను. మౌలానా సాబ్ సార్ ఎప్పుడు కూడా పోలీస్కి చాలా ఫేవరబుల్గా ఉంటాడు. ఇక్కడ ఎలాంటి
చిన్న సంఘటన జరగకుండా ఇక్కడ మొల్లన సాబ్ చాలా చక్కగా ఉంటారు సార్. ఎనీ టైం అందుబాటులో ఉంటాడు. ఎప్పుడు మేము కూడా 24 అవర్స్ ఇక్కడ పెట్టుకుంటా ఉంటాం సార్. మేము కూడా మేము కలిసి ఉంటా ఉంటాం సార్. ఎప్పుడు ఈ యొక్క కార్యక్రమాన్ని ఉద్దేశించి విలాదనాభి గురించి ఒక రెండు మాటలు మన ఉన్నతలపురం ఏసీపీ సార్ని మాట్లాడవలసిందిగా కోరుతున్నాను. गुड आफ्टरनून. कंट्रोल करने के वास्ते ये मीटिंग इधर ही रखे तो आज रखे तो बहुत अच्छे रहते बोल के हेटनर से साहब एसीप साहब आप ही बोल ही दिए ऑलरेडी पूरा बोले डीसीपी मैडम के इंस्ट्रक्शन से ऐसा अपने को एक मीटिंग रखे तो हर एक लास्ट आदमी तक जाता बोल के ऐसा रखने को हुआ. फिर आप लोग का सपोर्ट करना वो दिन का मस्जिद वाला आप लोग थोड़ा बोले तो अच्छा रहते मौलाना साहब कहीं बोले तो యూత్ వాళ్ళే రైతేనా ఓలోకు తోడ బోల్నా. ఓకే మీరందరు కూడా కోఆపరేట్ చేస్తారా? ష్యూర్. ఓకే థ్యాంక్ యూ వెరీ మచ్ మీరందరు కూడా టైం ఇచ్చిన వెంకటేశ్వర్లు టైం ఇచ్చినందుకు థ్యాంక్ యూ. మీ అందరు కోఆపరేషన్ మా దగ్గర ఉంది. మాకేమైనా మీరు మా ఎంబడి ఉండాలి. ఉంటారా? థ్యాంక్ యూ. ఈరోజు హయత్ నగర్ బడా మసీద్లో మనము మిలాదున్నబీ సంబంధించి మీటింగ్ జరుపుకోవడం జరిగింది. సో ఇక్కడ ముస్లిం పెద్దలు అందరితోటి కూడా మనకి నిమజ్జనం అండ్ మిలాదున్నబీ ఈసారి ఈ సంవత్సరం ఒకటే రోజు రావడంతో ప్రతి ఇంట్లో పండగ వాతావరణంలో జరుపుకోవాలని కోరుతూ అదేవిధంగా ప్రశాంతంగా ఎట్లా జరుపుకోవాలి అండ్ ఈ జులూసులు ఏవైతే ఉంటాయో అవి ఇంటిమేషన్ ఇస్తే ప్రాపర్ బందోబస్తు అవి చేసుకోవడానికి వెసులుబాటుగా అండ్ ఒక ఆహ్లాదకరమైన వాతావరణంలో ఈ సంవత్సరం పండుగ జరుపుకోవాలని కోరుతూ మీటింగ్ జరుపుకోవడం జరిగింది. ఈ మీటింగ్ మన హయత్ నగర్ సిఐ గారు ఏసీపీ వనస్వల్లిపురం గారు అండ్ మన అడిషనల్ డీసీపీ గారు అండ్ బడా మసీద్ మౌలానా గారు అందరూ ముస్లిం మరి ఇతర ముస్లిం పెద్దలు కూడా అందరూ మనకి ఈ మీటింగ్ అటెండ్ చేయడం జరిగింది. థ్యాంక్ యూ. మీరు ఎలాంటి ఇప్పుడు మామూలుగా ఎలాంటి సందేశాలు ఇచ్చారు? అదే సందేశం అంటే మనం కోఆపరేషన్ అడిగినాము అండ్ అదేవిధంగా ఈ సంవత్సరము రెండు వినాయక నిమజ్జనము అండ్ మిలాదునబీ రెండు ఒకటే రోజు రావడంతో ప్రశాంతంగా ఎలా జరుపుకోవాలి అండ్ అట్లానే జులూసులు అవి దారి టైము ఇవన్నీ మాకు పోలీస్కి ఇంటిమేట్ చేస్తే తగు ప్రాపర్ బందోబస్తు అదేవిధంగా లెఫ్ట్ సైడ్కి పెడితే ఆ జులూస్ అవన్నీ మనకి దారి మిగతా హైవేలో మిగతా ట్రాఫిక్కి మిగతా కమ్యూటర్స్కి ఇబ్బంది కాకుండా ఉంటుంది కాబట్టి ఆ విధంగా వాళ్ళని నడుచుకోమని చెప్పి సూచనలు ఇవ్వడం జరిగింది. థ్యాంక్ యూ. అంగన్వాడీ ఉద్యోగుల సమస్యలను తక్షణమే పరిష్కరించాలని నిర్మల్ జిల్లా మూదల్ నియోజకవర్గం టీజీఎస్ ఇన్ఛార్జి సర్దార్ వినోద్ డిమాండ్ చేశారు. మూదల్ మండల కేంద్రంలోని తహసీల్ కార్యాలయ ఆవరణలో అంగన్వాడీ కార్యకర్తలు చేపట్టిన నిర్వధిక సమ్మెకు మద్దతు తెలిపారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ అంగన్వాడీలను పర్మనెంట్ చేసి కనీస వేతన 26,000 ఇవ్వాలని, టీచర్లకు 10 లక్షలు, మినీ టీచర్లకు 5 లక్షలు బెనిఫిట్స్ అందజేయాలని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో టీజీఎస్ రాష్ట్ర కార్యదర్శి పుల్లపు తులసీరాం, మూదల్ మండల అధ్యక్షుడు మినాస్, ఎస్టీ విభాగ మండల అధ్యక్షుడు శ్రీనివాస్ రాథోడ్, అంగన్వాడీ ఉద్యోగులు, ఆయలు తదితరులు పాల్గొన్నారు. గత 5 రోజులుగా తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఈరోజు సిఐటియు తెలంగాణ సిఐటియు ఆధ్వర్యంలో తెలంగాణ రాష్ట్ర వ్యాప్తంగా జరుగుతున్న ఈ నిరవధిక సమ్మెకు ముఖ్యంగా తెలంగాణ జనసమితి పార్టీ ముదోల్ నియోజక శాఖగా వారికి సంపూర్ణ మద్దతును సంఘీభావాన్ని తెలియజేస్తూ ఉన్నాం. ముఖ్యంగా రాజకీయాలు రాజకీయ అంశాలు ఏమైనా ఉన్నప్పటికీ కూడా ఈరోజు తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఈరోజు అంగన్వాడీ టీచర్లు మరియు హెల్పర్లు లేవనెత్తిన సమస్యలు ఏవైతే ఉన్నాయో వాటిని రాష్ట్ర ప్రభుత్వం ఈ రాష్ట్ర ముఖ్యమంత్రి మానవీయ కోణంలో ఆలోచించి పరిష్కరించాలని చెప్పేసి డిమాండ్ చేస్తూ ఉన్నాం. అలాగే వారి సమస్యలు ఏవి కూడా గొంతెమ్మ కోరికలు కావు. గతంలో సమ్మెలు చేసినటువంటి విఆర్ఏలను విఆర్ఓలను వివోఏలను ఈరోజు నిర్లక్ష్యాన్ని అలాగే నిరసనను వారి నిరసన పట్టించుకోకుండా వారి పట్ల నిర్లక్ష్యం చూపి వాళ్ళ సమస్యలను పరిష్కరించకుండా కాలయాపన చేసిన ఈ రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ నేడు మరోసారి గత 5 రోజులుగా వారి న్యాయమైన హక్కుల పరిరక్షణ కోసం ఈరోజు సిఐటి ఆధ్వర్యంలో చేపట్టిన ఈ సమ్మె ఈరోజు సమ్మె నోటీస్ ఇచ్చి గత 5 రోజులు గడుస్తున్న ఈ రాష్ట్ర ప్రభుత్వం స్పందించకపోవడం దురదృష్టకరం. వారి న్యాయమైన డిమాండ్లు ఏవైతే ఉన్నాయో వారిని ప్రభుత్వ ఉద్యోగులకు గుర్తించాలనే డిమాండ్ను తెలంగాణ జనసమితి పార్టీ వాళ్ళను బలపరచమని చెప్పి డిమాండ్ చేస్తూ ఉన్నాం. అలాగే వారి న్యాయమైన మరో కోరిక
ఏంటంటే వాళ్ళకి ఈరోజు రిటైర్మెంట్ బెనిఫిట్స్ కింద ఈరోజు టీచర్లకు అయితే 10 లక్షల రూపాయలు, హెల్పర్లకు అయితే 5 లక్షల రూపాయలు ఇవ్వాలని చెప్పేసి వారు ఏదైతే డిమాండ్ పెట్టిండో దాన్ని కూడా సంపూర్ణంగా బలపరుస్తూ ఉన్నాం. అలాగే ఈరోజు వాళ్ళను కనీసంగా ఈరోజు సుప్రీంకోర్టు నిబంధనలను రూల్ ఆఫ్ జడ్జిమెంట్ ఈరోజు ఈ రాష్ట్ర ప్రభుత్వం అమలు చేయాలని చెప్పి డిమాండ్ చేస్తూ ఉన్నాం. సుప్రీంకోర్టు నిబంధన ఉంది, సమాన పనికి సమాన వేతనం ఇవ్వాలని చెప్పేసి ఈరోజు సుప్రీంకోర్టు జడ్జిమెంట్ ఇచ్చి 2 ఏళ్ళైనా ఈరోజు దాదాపుగా దేశంలో 8 రాష్ట్రాలు దాన్ని ఇంప్లిమెంటేషన్ చేస్తున్న ఈ కేసీఆర్ ఎందుకు చేస్తలేడో ఈరోజు ఈ ముఖ్యమంత్రి సమాధానం చెప్పాలని చెప్పి డిమాండ్ చేస్తూ ఉన్నాం. అలాగే ఈరోజు దేశంలో ఆదర్శం అని చెప్పుకునే ఈ ముఖ్యమంత్రి 8 రాష్ట్రాలు సుప్రీంకోర్టు జడ్జిమెంట్ను అమలు చేస్తున్న ఈ ముఖ్యమంత్రి ఎందుకు అమలు చేస్తలేడు, ఈ కార్మికుల పట్ల ఎందుకు వివక్ష చూపెడుతున్నాడు అని చెప్పేసి ప్రశ్నిస్తూ ఉన్నాం. అలాగే వారిలో ముఖ్యంగా ఏదైతే అంగన్వాడీ సెంటర్లో ఖాళీగా ఉన్న టీచర్ పోస్టులను, ఖాళీగా ఉన్న హెల్పర్ పోస్టులను ఈ రాష్ట్ర ప్రభుత్వం పరిచేయాలని చెప్పేసి డిమాండ్ చేస్తూ ఉన్నాం. వాళ్ళకి ఏదైతే ఉందో హెల్త్ ఇన్సూరెన్స్ కింద ఇప్పుడు దాదాపుగా వీళ్ళ శ్రమను వెట్టించగల కింద ఈ రాష్ట్ర ప్రభుత్వం పరిగణిస్తుంది, కానీ వాళ్ళ హక్కులను ఈరోజు కాపాడతలేదు. కాబట్టి రేపు ఏదైనా విధి నిర్వహణలో ఈరోజు మరణిస్తే 35 సంవత్సరాల తర్వాత హిందూ ముస్లింల రెండు పండుగలు గణేష్ నిమజ్జనం, మిలాదున్ నబీ ఒకే రోజు రావడంతో కుల మతాలకు అతీతంగా మత సామరస్యానికి అనుగుణంగా వ్యవహరించాలని చంద్రాయన్గుట్ట ఏసీపీ మనోజ్ కుమార్ పిలుపునిచ్చారు. బండ్లగూడ ఇన్స్పెక్టర్ శేఖర్ అలీ, డిటెక్టివ్ ఇన్స్పెక్టర్ సత్యనారాయణ నేతృత్వంలో గణేష్ మండప నిర్వాహకులు సూచనలు ఇచ్చారు. బండ్లగూడ పోలీస్ స్టేషన్ పరిధిలో 42 గణేష్ మండపాల నిర్వాహకులతో సమావేశం నిర్వహించారు. మండపాల అధ్యక్షులు కొందరు గణేష్ మండపాలకు సంబంధించి పలు సమస్యలు తెలియజేయగా వాటిని త్వరలో పరిష్కరిస్తామని హామీ ఇచ్చారు. అన్ని వర్గాల వారికి తాము 24 గంటలు అందుబాటులో ఉంటామని అన్నారు. మహేష్ మండపం దగ్గర నుంచి ఎవరు వచ్చిన మోదీ గారు చెప్పారు అక్కడ కొద్దిగా ప్రాబ్లం అయిందని, అట్లా ప్రాబ్లమ్స్ ఏమైనా ఉంటే మా దృష్టి తీసుకురావాలా? మీరు దాని గురించి మళ్ళీ బయట కలిగించండి. వాళ్ళ తోటలు కట్టారు, మేము తోటలు కట్టాము, మిలాదు నబి అట్లా అనేది ఉద్దేశం ఉండదు. మనం కూడా కట్టుకుందాం, వాళ్ళు కూడా కట్టారు. దాని మీద మనం రకమైనటువంటి యువజం మనకు ఉండకూడదు. ఏది కోసినా ఒకటే రక్తం వస్తుంది, ఎవరిని కోసం ఒకటే రక్తం వస్తుంది. అందువల్ల ఒకటే రోజు పండుగ ఎన్నో సంవత్సరాలు 35 సంవత్సరాల తర్వాత ఒకేసారి వచ్చింది కాబట్టి ఆ పండుగను కూడా ఆస్వాదిద్దాం. మనకి కుల మతాలు భేదాలు ఏమీ ఉండకూడదు. కుల మతాలకు అతీతంగా మన వచ్చేందుకు మేము మన బండగూడ డివిజన్ కానీ, బండగూడ పోలీస్ స్టేషన్ కానీ, చంద్రగుట్ట డివిజన్ కానీ మంచి పేరు తీసుకొస్తారని నేను ఆశిస్తున్నాను. ఆర్గనైజర్స్తో మీటింగ్ బండ్లగూడ పోలీస్ స్టేషన్ పరిధి, చంద్రగుట్ట డివిజన్ పరిధిలో ఏర్పాటు చేయడం జరిగింది. నిన్న కూడా ఆల్ డిపార్ట్మెంట్ వాళ్ళతో జిహెచ్ఎంసి, హెల్త్, ఎలక్ట్రిసిటీ, మిగతా ఆఫీసర్స్ అందరితో కూడా కోఆర్డినేట్ చేసుకుని మీటింగ్ ఏర్పాటు జరిగింది. ఈ బ్యాచెస్ వర్క్ కానీ ఈ కట్టింగ్ వర్క్ జరుగుతూ ఉన్నది. ఇంకా మిగతా ఏదైతే పెండింగ్ వర్క్స్ ఉన్నాయో ఈ 2-3 రోజుల్లో కంటిన్యూ వాళ్ళతో కోఆర్డినేట్ చేసి ఆర్గనైజర్స్తో కూడా మాట్లాడినాం. రాబోయే 2 పండుగలు కూడా సమన్వయంతో మంచిగా జరగాలని, వాళ్ళు కూడా కోఆపరేట్ చేయాలని, మా నుంచి కూడా 24/7 మేము అందుబాటులో ఉంటామని వాళ్ళకి ప్రామిస్ చేయడం జరిగింది. మేము కూడా అదేవిధంగా చేస్తామని, ప్రశాంత వాతావరణంలో పండుగలు జరుపుకుంటామని
కృత నిశ్చయంతో ఉన్నాం. హైదరాబాద్ రెయిన్ బజార్ పిఎస్ పరిధిలోని యాకత్పురాలోని ఒక కాటన్ స్టోరేజీ గోదాంలో భారీ అగ్ని ప్రమాదం చోటు చేసుకుంది. ఈ ప్రమాదంలో దాదాపు 5 లక్షల రూపాయల మేరకు నష్టం వాటిల్లినట్టు తెలుస్తోంది. 4 ఫైర్ ఇంజన్లు ప్రమాద స్థలానికి చేరుకుని మంటలు చుట్టుపక్కల ప్రాంతాలకు వ్యాపించకుండగా నిరోధించాయి. రంగారెడ్డి నార్సింగ్ సబ్ రిజిస్ట్రార్ కార్యాలయంలో అన్నదమ్ముల మధ్య వివాదం చోటు చేసుకుంది. తమకు రావాల్సిన వాటా స్థలాన్ని ఇతరులు పేరిట రిజిస్ట్రేషన్ చేసుకుంటున్నారని ఆరోపించారు. సబ్ రిజిస్ట్రేషన్ కార్యాలయంలోనే అన్నదమ్ముల బహాబాహికి దిగడంతో సిబ్బంది అడ్డుకున్నారు. దొంగ పత్రాలు సృష్టించి ప్లాట్ రిజిస్ట్రేషన్ చేసుకుంటున్నారంటూ ఆరోపించారు. 6 సంతానం ఉండగా కుటుంబ సభ్యులు 2 మాత్రమే సంతానం అంటూ రెవెన్యూ అధికారులను తప్పుదోవ పట్టిస్తున్నారని ఆరోపించారు. హోంమంత్రి మహమూద్ అలీ పేరు చెప్పి బెదిరింపులకు పాల్పడుతున్నారని, తమకు న్యాయం చేయాలంటూ సబ్ రిజిస్ట్రేషన్ కార్యాలయం ముందు నిరసన తెలిపారు. పోలీస్ స్టేషన్ లో బాధితులు ఫిర్యాదు చేశారు. కేసు నమోదు చేసి దర్యాప్తు చేపట్టినట్టు పోలీసులు తెలిపారు. బగర్ ఎలా సయ్యద్ నిజాముద్దీన్ సయ్యద్ యూసుఫుద్దీన్ రిజిస్ట్రీ కరారా హమకు ఎలా ఆనే లీగల్ కోర్ట్ మే కేసు చల్ రా బోల్కే డాక్యుమెంట్ బాయ్ తో సబ్ రిజిస్ట్రార్ బోరే కోయి ఇంజెక్షన్ ఆర్డర్ కోయి ఆర్డర్ లాయ్ తో మే రోకతా నే తో నే రోకతా మై మేరకు కోయి రోకనే కా ఆర్డర్ నీ హే హమ బహుత్ రిక్వెస్ట్ కరే ఉస్సే ఆర్డర్ రోకో రోకో బోల్ తో కోయి రోకతే నే హమ రిజిస్ట్రీ కర్తే బోల్ కే హఫీజ్ ఆర్ హమారే కో పూరా పొలిటికల్ లీడర్ ప్రెషర్ డాల్ రహా హూ నిజాముద్దీన్ మై హజ్ కమిటీ కా మెంబర్ హూ మై మహమూద్ అలీ సాహబ్ సే తుమ్ లోగో కో లాంగ్ లైఫ్ జైల్ కు భిజానే వాలా హూ మై అబ్ దేఖ్ లే नहीं जेल को भी आया तो मर्डर करा तो मरा रोडियम से मेरी जान को धोखा है साहब. मेरे नाम पे आर्डर है. हमारे पूरे भाइयों को जान का धोखा है. निजामुद्दीन से मर्डरों का रहा था. उन्हें पहले गवर्नमेंट एम्प्लाई था. वो एम्प्लाई में भी उन्हें चोरियां करके मर्डरा करा के ये यहाँ तक आया साहब. उन्हें कभी भी कुछ कर ऑलरेडी पी एस एफ में केसेज है. इससे पहले भी हम कंप्लेन करे थे. लड़ाई झगड़ा हुआ था. पी एस में कॉम्प्रोमाइज हुआ करने के बाद सैयद निजामुद्दीन ये है यूसुफ हमारे साथ डेवलपमेंट अग्रीमेंट सुशील अग्रवाल को अग्रीमेंट करा. क्या नाम यार उनका? ఈ నెల 17న హైదరాబాద్ లోని తుక్కుగూడలో జరగబోయే సభకు అధిక సంఖ్యలో కార్యకర్తలు తరలి రావాలని కాంగ్రెస్ నాయకులు పిలుపునిచ్చారు. జన్గాం జిల్లా స్టేషన్ గన్పూర్ మండల కేంద్రంలో నిర్వహించిన సన్మాహక కార్యక్రమంలో పార్టీ నాయకులు పొన్నాల లక్ష్మయ్య, టిపిసిసి ప్రధాన కార్యదర్శి సింగపురం ఇందిర తదితరులు నాయకులు కార్యకర్తలు పాల్గొన్నారు. హైదరాబాద్ కుల్సుంపురా పోలీస్ స్టేషన్ పరిధిలో సయ్యద్ ఎహతేషామ్, సో సయ్యద్ అబ్దుల్ రజాక్ అనే 20 ఏళ్ల యువకుడు ఎవరికి చెప్పకుండా ఇంటి నుండి వెళ్లిపోయి తిరిగి రాలేదని తల్లిదండ్రులు పోలీసులకు ఫిర్యాదు చేశారు. తమ కుమారుడి కోసం అన్ని ప్రదేశాల్లో వెతికామని, అయినా ప్రయోజనం లేకపోయిందని వాపోయారు. తమ కుమారుడి హిందీ, ఉర్దూ, ఇంగ్లీష్ భాషలు వస్తాయని అన్నారు. తమ కుమారుడి ఆచూకీ తెలిసిన వారు 9849232744 నెంబర్ను గానీ కుల్సుంపురా పోలీస్ స్టేషన్కు గానీ సమాచారం ఇవ్వాలని కోరారు.
आप जहाँ भी है आ जाओ बेटा मेरे बच्चे, जो भी आपसे मेरे से जो भी गलती हो गई आप हमारे को माफ़ कर दो, और जो भी तुम्हारे से गलती हुई हम माफ़ करते हैं। और बेटा तुम आ गए तो हमारे बहुत खुशी होती, हम तुम्हारा इंतज़ार कर रहे हैं। मेरे बाबा आ जाओ, जहाँ पे भी है आ जाओ, हमारी आवाज़ सुन लो, आ जाओ। सब परेशान है बेटा, खा रहे नहीं कुछ भी नहीं मेरे बच्चे, तुम आए तो हमारे को सुकून मिलता। बाबा सो रहे नहीं, खा रहे नहीं, दो दिन से बाबा परेशान है बेटा। तुम आए तो तुम्हारे को कुछ भी नहीं बोलते मेरे बच्चे, तुम्हारे को दिल जान से हम तुम्हारे को माफ़ कर देते। हाँ आ जाओ, हमारे से कुछ भी गलती होगी तो माफ़ कर दो। हम ढूंढते हुए फिर रहे बेटा, दो दिन से फिर रहे तुम्हारा ढूंढते हुए। उस दिन रात को भी बहुत चले गए बाबा, पूरी रात फिर के आए बेटा, रात भर नहीं सोए बाबा, दो रातों से सो रहे थे बाबा। बुलेटिन से मुगिंचे हेडलाइंस मरोसारी। बड़को बलहीन वर्गाल अभ्युन्नति कांग्रेस तोने साध्यम, तमिलनाडु एमएलए सनत नगर नियोजकवर्ग एआईसीसी पर्यवेक्षकुडु रुपी मनोहर। తెలంగాణ ఇచ్చిన కాంగ్రెస్ ను మళ్ళీ గెలిపించుకొని అధికారంలోకి తెస్తా మాజీ ఎంపీ, పార్టీ రాష్ట్ర ప్రచార కమిటీ చైర్మన్ మధు యష్. పార్లమెంట్ లో మహిళా బిల్లులను ప్రవేశపెట్టి అమలు చేయాలి ఓబీసీ సెంట్రల్ కమిటీ చైర్పర్సన్ ఎం భాగ్యలక్ష్మి డిమాండ్. కులమతాలకు అతీతంగా ఆత్మీయతతో పండుగలను జరుపుకోవాలి ఎల్బీనగర్ డీసీపీ సాయి. అంగన్వాడీ ఉద్యోగుల సమస్యలు పరిష్కరించాలి టీజీఎస్ మూదూల్ నియోజకవర్గ ఇన్ఛార్జి సర్దార్ వినోద్ డిమాండ్. ఇవి ఇప్పటి వరకు నా అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తుండండి వి3 న్యూస్. లక్ష్యం సమాజం.